นี่คือบริเวณนาโศกนาโศ หรือว่านายังพ่อล้าง บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยได้ ตอนเช้ามื้อนี้ผู้ข้าปานคำพาชม พามาชมภูเขา นาไทบ้านนาอ่างได้หม่องนี้ มีหม่องเดียวนี่พี่น้องนี่ ที่นี่ที่เดียวได้ นายังพ่อล้างแหละนี่ นาบุ้งพุ้นละนี่ นาบุ้งหรือว่านาโศกนาโศเขาเจ้าได้ หม่องนี้ นาไทบ้านนาอ่างนี่มีหม่องเดียวนะ เป็นนาลุกภูพี่น้องนี่ บ่มีทางลงมาได้ ทางลงบ่มี นี่ ต้องได้ย่างลงมาได้ ย่างมาภูเขาสูงๆพุ้นละนี่ มาไฮ่มานาในกันนี่ ยามเฮ็ดนาก็ได้หาบขึ้นได้ ข้าวก็ได้นี่ ได้หาบขึ้นได้ ได้ละวานหาบขึ้น เวลาเฮ็ดไฮ่เฮ็ดนาก็ได้นี่ นี่คือเป็นภาพบรรยากาศในภูเขาป่าไม้หรือว่านาไทบ้านนาอ่างได้ นี่ มีที่นี่ที่เดียวพี่น้อง อยู่บริเวณภูเขาบ้านนาอ่างได้ มื้อนี้ผู้ข้าปานคำพาชมของภาพบรรยากาศในบริเวณภูเขาของพ่อล้างมาให้เบิ่งมาชมจ้ะ นี่คือภูเขาในพ่อล้างแหละ ทิวทัศน์สวยงามพี่น้องนี่ นี่คือเป็นภาพบริเวณภูเขานาไทบ้านนาอ่างแหละพี่น้อง นี่พามาชม พามาชมภูเขาป่าไม้ได้ อยู่บริเวณของนาไทบ้านนาอ่าง นกกะสิฮ้องประจำเด้ในภูเขานี่ ว่านายังพ่อล้าง หม่องนี้ มีหม่องเดียวเลยหม่องนี้ ปีนี้เพิ่นปะไว้ เบิ่งแล้วเพิ่นสิปะให้มันฮ้าง ถ้าเบิ่งแล้วนี่ เพิ่นบ่เฮ็ด ถ้าเฮ็ดก็สิมีกกเข้าเนาะพี่น้อง วันนี้หากกเข้าบ่มีได้ นานี่อยู่ลุกภูพี่น้อง ลุกภูได้ ทางภูนี่ก็คือเป็นทางดำได้ ทางเชิงนาเป็นทางถนนทางดำได้ นายังพ่อล้าง บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยนี่ ผู้ข้าปานคำพาชมก็เลย มาเอาภาพของในบริเวณภูเขาป่าไม้ของไทบ้านนาอ่าง มาให้เบิ่งมาชมนะ เหลียวไปไหนก็เห็นต้นไม้ได้ ต้นไม้ภูเขาสวยงาม นานี่ก็มีหม่องเดียวนี่ละนี่ นานี่ก็ โอ้ ดินเขาเจ้ากว้างพอสมควรอยู่เด้ แต่นาบ่หลายเด้ นี่ เขาเจ้าเบิกพอส่ำนี้ เสียงนกก็ฮ้องไทนกก็ได้ เพราะว่าเป็นป่า เป็นป่าภูเขา ของไทบ้านนาอ่าง เชิงนานี่คืออันเป็นทางลงของท่าตาเข็มบ้านนาอ่างในเชิงนานี่ เชิงนาก็เป็นภูเขาของท่าตาเข็มบ้านนาอ่าง แต่เพิ่นได้ลงไปอัน เพิ่นก็สิย่างลงมานี่แหละ ภูเขาที่นี่เห็นแหละ ย่างลงน้ำพุงไปได้ ไปเชิงนานี่ย่างไปสักหน่อยก็สิเห็นน้ำพุง ลงไปบ้านเต่างอยพี่น้องนี่ ข้ามป่าไปก็แม่นละ มื้อนี้ผู้ข้าปานคำพาชม พามาชมนาโศกนาโศของไทบ้านนาอ่าง โอ้ นายังพ่อล้างพี่น้องนี่ นี่แหละคือนายังพ่อล้างบ้านนาอ่างแหละ คนกาสิบ่จักพี่น้องนี่ ว่านายังพ่อล้างอยู่ไส นี่นะเบ้อ นายังพ่อล้างบ้านนาอ่างแหละนี่ หมอเตื้อยได้มานอนเลี้ยงงัวเลี้ยงควายอยู่นี่ หลานเพิ่น หลานเพิ่น มามื้อนี้เห็นแต่เถียงพี่น้อง บ่เห็นหมอเตื้อยได้ นี่ เห็นแต่เถียงฮ้าง แล้วก็ภูเขาสวยงาม อยู่บริเวณนา นาบ่ได้เฮ็ดบ่ได้สร้าง เพิ่นว่านี่ เพิ่นปะฮ้างไว้นี่ อันมีต้นไม้ตะเวนทางหน้านี่ก็คือเถียง บ่ได้เข้าไปนี่สิมีเถียงของนายเตื้อยอยู่ดูแล ว่าง่าย เลี้ยงงัวเลี้ยงควายอยู่ในนี่ ข้าปานคำพาชมก็ได้มาเอาภาพบรรยากาศในบริเวณนั้น นาโศก นานี่แหละ นายังพ่อล้าง มาให้เพื่อนๆผู้ติดตาม ได้เบิ่งได้ชมว่านี่คือเป็นนาของยาพ่อล้าง บ้านอ่างนะพี่น้อง นี่ ไผบ่เห็น มื้อนี้ผู้ข้าปานคำผสมพายเบิ่ง พามาชม นี่คือ เป็นนาเฉพาะล่าง บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย นาโศก นาโซ นาบุ้งเพิ่นก็แม่นแหละนี่ นาบุ้งเฉพาะล่างก็แม่นแหละนี่ สิมีภูเขาอ้อมรอบพี่น้องนี่ เหลียวใดก็มีแต่ป่าได้นี่ สัตว์ป่าก็หลาย